নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাপিত সম্ভাষা জানাউরি। চট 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 করে পৌ কতহান দেনাত যাউরিগা। নিয়ামপারা ইম্পর্টেন্টহান আরো তরাক করে আইলুতা। 23 মার্চ 2020 ইংরেজিত্ত বিয়ানকার 6টাত্ত পুরি রাতিকার 9টা 24 তারিখ, 23 এন্ড 24 তারিখ, 24 তারিখর রাতিকার 9টা পেয়া ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেটিভ অফিসারগই খানি লকডাউন আহান ডাকলো। এহান কিহান বুললেতে যে যত প্রকার মলস, যত প্রকার cinema hall, shopping mall যেতা আছে, বিগ বাজার, বিশাল, এতা হাব্বি বন্ধ অইতই। বাজার, যেপেই মানু নিয়াম ইয়ম অইতারা, উতা বন্ধ অইতই। বা অন্যান্য দোকান, হার্ডওয়্যারর দোকান, সিমেন্টর দোকান, অন্যান্য যত প্রকার দোকান হাবি বন্ধ অইতই। এহানাত এ পৌ এহান দেনার কারণহান অইলতাই নিয়ামপারা মানুয়ে এ জিনিস এহানরে ভুলভাবে নিতাই। আরো পরিষ্কার করে মি বাগানিত যাউরিগাতা, দোকানপাট, বাজার হাট, মাছর বাজার, কিতার বাজার, সাপ্তাহিক বাজার হাবি বন্ধ। হ্যাঁ, এহানাত কিহান বুললেতে, খানার জিনিসর দোকান, রাশনর দোকান, যেতা ডাইল চৌল থৌ বেচতারা, বুসিমালর যেতা দোকান, উতা হাবি খোলা থাইতই, উতা কোনোদিন বন্ধ না নুয়ারতই না অইতা। 2 নম্বর, ফলর দোকান, ফলমূলর দোকান খোলা থা পারের, বুসিমালর দোকান খোলা থাইতই, হজকর দোকান এতাও খোলা থাইতই, বারো সবজি বেচেকুরাই তানু দোকান খুলে পারতাই। এ চারিহান জিনিস খোলা থাইতই। অনেক মানুয়ে তরাক তরাক করে হাবি বন্ধ অপরতইগা পাউরি বুলিয়া খরচ গরে নিয়া যিতারাগা। তানুর কা মি বাগাউরিতাই চারিহান জিনিস খোলা থাইতই, ফলর দোকান, সবজির দোকান, বুসিমালর দোকান, বারো হজকর দোকান। এতা চারিহানি জিনিস খোলা থাইতই, 1 নম্বর। 2 নম্বর আরিহান অইলতাই গাড়ি ঘোড়া চলানি ইয়াকরের, গাড়ি ঘোড়ার বন্ধ নাগই, অফিস আদালত বন্ধ থাইতই, অফিস আদালত বন্ধ থাইতই, মানু যাতায়াত ব্যবস্থাহান করে পারতাই। যদি important or emergency or গিয়া পাররেগা কোনো আপত্তি নেই, গেলেগা কোনোগই ধরা বাধা নাও করতাই। এহান পৈলাকার পৌহান। জনতা কারফিউর দিনে চারিও বারাদে পুরা একদম নিস্তব্ধ আছিল, একদম ঠান্ডা আছিল, একদম পথঘাট যেতা ইনচিকচিক আছিল। ও জাগাত মি নিকুলিয়া আটলুগা, আটিয়া কাভারেজ আহান করলুগা। করানির পিছেদে জিনিস আক্কান মি ফলো করলুতাই, সড়কর কাদাদে যেতা ভিখারি বা পাগল যেতা আছিল, তানুর যা খানারতা নাপেয়া আছিলা। মি নিজে চিন্তা করিয়া আয়া, দোকানপাট বন্ধ, খোয়েলতা কিত্তাও নেই, একদম জঙ্গলর ভিতরেদে গিয়া দোকান আহানাত গিয়া আধা ঘন্টা দূরেইত গিয়া নিকাললুগা, দোকান আহান কোনো মতে খোলা আছে, ওনাত্ত বিস্কুট বারো পানির বোতল লইয়া যেতা মি সড়কেদে পেইলু, তারে বিস্কুট পানির বোতল আমি দাইলু। মি হাব্বিরে হেইচা করুরি, যদি এসাদে দিদিন বন্ধ ইয়া থার, যদি এসাদে চারিও বারাদে কোনো এসাদে পাগল ভিখারি দেখলে, দয়া করিয়া তানুরে খানার যে কোনো জিনিস আকতা দা দেনার ব্যবস্থা করিক, এহান মোর হেইচাহান। মোর ও পৌহান, মোর ও হেইচাহান me more Facebook page আহানাত মি দেছিলু, দেনার পিছেদে আস্তা শিলচরগর বা ত্রিপুরার বা বরাকবাসীর মানু দেখলা, দেখিয়া নুকুল্লা, নিয়ামপারা গরে গরেত্ত নুকুলে নুকুলে খানারতা দিলা। আমার মানু যদি শহরে কোনোগ ওসাদে থাইয়ার, থাইয়া থাইলে, তানু যদি দেখিয়া থাইতারা এসাদে কোনো ভিখারি বা পাগল যেতা পড়িয়া আছি, তানুরতা খানারতা নেই, তানুরে খানার যেসাদেও জিনিস আহান দেনার চেষ্টা করিক। Indian railway announcement করলোতা যে রেল যেতা আছে, এতা লং ডিস্টেন্সর রেল এবাকা না চলতই, লোকেল উতা চলে পারের, লোকেল রেল চলের, কিন্তু লং ডিস্টেন্সর যেতা রেল উতা বন্ধ করে দিলা। ঠিক আছে। 3 নম্বর পৌহান অইলতাই মিজোরাম গভর্নমেন্টে তার যেতা স্টেটে হমিতে গেলেগা inner line permit আকেহান আমারতা লাগের, অন্যান্য স্টেটর মানু গেলেগা, ও inner line permit দেনা এবাকা বন্ধ করিল। এ নুয়ারাহানর কারণে, এ নুয়ারাহান সিতারা পড়তইগা পাউরি বুলিয়া স্টেটে, নর্থ ইস্ট এবাকাও এ নুয়ারাহানাত্ত দূরেই আছি, এবাকাও আমি হব্বাইয়া সুস্থ ইয়া আছি। ওহান মনে থইবা। 3 নম্বর পৌহান গিরিগিথানি, যোরহাটে বারো ডিব্রুগড়ে দুগো আহানরে, যোরহাটে 4 বছরর শৌ আগরে মাতলা এগর তাতে অসে বুলিয়া নুয়ারাহান, ওনার অসে বুলিয়া পয়লা অ্যানাউন্সমেন্ট করলা। পিছেদে টেস্ট করানির পিছেদে বারো নাইল। বারো সেইম এজ উসাদে, ডিব্রুগড় সেইম এজ উসাদে, নিঙল শৌ আগ, 12 বছরর নিঙল শৌ আগ না 13 বছরর নিঙল শৌ আগরে পয়লা অসে অসে বুলিয়া রটাইয়াও দিলা, রটানির পিছেদে গিয়া টেস্ট করানির পিছেদে, দিখরুম টেস্ট করানির পিছেদে দেখতারা নেগেটিভ। হানতে এসাদে রিউমার্স যাহাতে না নুকুলক এহান হাবিয়ে মনে থইবাং। আগে পয়লা কনফার্মেশন লনা, হুত্তুমু অসে কি নাসে, ডক্টরে রিপোর্ট দেসে কি নাসে, উহানর পিছেদে যেতা পোস্ট আইতই এসাদে জিনিসর পোস্ট উতা শেয়ার করানিকা বুলিয়া হেইচা কাত করানি অর বিএমটিভির পক্ষত্ত পুরি। 4 নম্বর ইম্পর্টেন্ট পৌহান ইলতাই air force authority of ইন্ডিয়ায় শিলচরে আরাক এয়ারপোর্ট আগ হংকরানির প্ল্যান করের, যেহান ইমিডিয়েটলি হংকরানি বুলিয়া চিন্তা করেছি, 2020-21-এত্ত স্টার্ট করতাই বুলিয়া। যেহানর কা 64 ক্রোর, 64 কোটি টাকার প্ল্যান আহান দরানি অসে, এ এয়ারপোর্ট এগো হংকরানিকা বুলিয়া। জাগা এবাকাও সেটেল না অসে। শিলকুড়ি, ডলু, খরিল, এ জাগাতাত গিয়া air force authority of ইন্ডিয়ার মানু আইয়া ইন্সপেকশন করলাগা জাগা বিসারিয়া। এবাকাও জাগা ফাইনালাইজেশন না অসে কুম্পেই অইতই। কিন্তু এহান 100% শিওর যে এয়ারপোর্ট আরাক আগো শিলচরে অনাত যারগা। শিলচরে আরাক এয়ারপোর্ট আগো অনাত যারগা, কুম্বেদে অইতই কি জানে, হাব্বির কাও হব্বা পৌ আহান। গিরিগিথানি এ পৌহানি হাব্বিগিরে শেয়ার করে দিক। বারো মাতুরি, দোকানপাট বন্ধ অইলেও ভুসিমালর দোকান, সবজির দোকান, ফলর দোকান, হজকর দোকান খোলা থাইতই, ডক্টর অ্যাভেলেবল থাইতই, অ্যাম্বুলেন্স অ্যাভেলেবল থাইতই, গাড়ি ঘোড়া চলে পারতই, কোনো আপত্তি নেই। যেতা লকডাউন করেসিতা ইলতাই যে যে সিটিত এ নোয়ারাহান আসে, উপেই পুরাপুরি লকডাউন করেসিতা, বাকি অন্য বেদে এবাকাও লকডাউন নাও করেসি। হ্যাঁ, যদি তেবউ যদি মনে যদি সংকুচতা থার, নিজে গরর জিনিসপত্র খানি লইয়া আনিয়া থদিক, উহান মোর হেইচাহান। হুলস্থুল না করিক, কিত্তাও নেই, এবাকাও হব্বাইয়া আমি আসি, দৌরাং প্রে করিক, পরিষ্কার পরিচ্ছন্ন ইয়া থানার চেষ্টা করিক। মি কৃষ্ণকান্ত বারো সেংকরে নুয়া পৌ আহানলো আইতৌ, এ পৌহান হবা পেইলে লাইক করিক, ফেসবুকে দেখলে ফেসবুক পেজে লাইক করিক, ইউটিউবে দেখলে ইউটিউব চ্যানেলে সাবস্ক্রাইব করিক। সাবস্ক্রাইব করে লাইক করিয়া হাব্বিরে আমার যত গিরিগিথানি আসি হাব্বিরে এ পৌহান শেয়ার করে দিক। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।